السلام عليكم ورحمة الله وبركاته. سبحان الله، فتبارك الله أحسن الخالقين. আসসালামু আলাইকুম রহমতুল্লাহ বারকাত। সিলেট টু লন্ডনর ভাই বোন, দেশ বিদেশে যারা যেখানো আছেন, সবাইরে রমাদান করিম, রমাদান মুবারক। আজকে হলো দ্বিতীয় রমাদান, 1441 হিজরি। সুবহানাল্লাহ। এই দেখউক্কা, সকালে উঠিয়া সর্বপ্রথম আল্লাহ সুবহানাহু ওয়া তাআলার কত নিয়ামত দেখতাম পারলাম, যে সৃষ্টি এবং তিনি যে সৃষ্টিকর্তা। দেখউক্কা, 21 দিন আগে এই ডিমগুলি এবং এই ডিমটা, বিশেষ করে যেহেতু আজকে ফুটিছে, সেটা একটা ডিম ছিল, স্বাভাবিক একটা জিনিস, যারা প্রায় সময় আমরা সকালে খাই। আপাতত রোজার জন্য খাইরাম না, না ডিম বড় একটা জিনিস বাংলাদেশের প্রেক্ষাপটে, দুনিয়ার বিভিন্ন জায়গার প্রেক্ষাপটে যে নাস্তার মৌলিক একটা অংশ হয়ে যায় ডিম, বিভিন্নভাবে সেই ডিমর আয়োজন করা হয়। কিন্তু এই দেখউক্কা, এই ডিমর মাধ্যমে আল্লাহ দুনিয়াত আর একটা সৃষ্টি তিনি নিয়ে আসছেন, এবং এইরকম আরও কিছু বাকি আছে আওয়ার, কইতাম পারাম না কয়টা আসবে। কিন্তু দেখউক্কা, এই যে আমি একটা জিনিস আমারে কইরাম এবং আপনারারে, যে রিজেক যে একটা জিনিস, রিজেকর লাগি দুনিয়াত মানুষ কততা না করে, এবং বিশেষ করিয়া দেখা যায় যে রিজেকর নামে আমরা আমরার মানসিকতার বাইরে যাইতাম পারি। রিজেকর গুলাম এমনভাবে আমরা অই যে সবচেয়ে নিকৃষ্ট জিনিস অকল আমরা করতে রাজি অই। এই যে করোনা ভাইরাসর সময়, এই কোভিড-19র কারণে যে লকডাউন সিচুয়েশন দুনিয়ার বিভিন্ন জায়গাত, বাংলাদেশের মতো একটা দেশও অইছে, যেই লকডাউনর কারণে দিনমজুরি ভাই বোন অকলে বিশেষ করি তারা খুব কঠিন একটা অবস্থাত আছইন। যারা সকালে রুজি করাত বার অয় আর বিকালে এই রুজি আনিয়া তারা খাওয়া দাওয়া নিজর লাগি, বাচ্চাইন্তর লাগি, এর পরের দিনর লাগি আবার রেডি অই যাওয়াত, এইরকম মানুষ এত একটা পরীক্ষাত পড়ছে তারা বেসিক খাওয়ার লাগি। এবং এই খাওয়ার জন্য যে সহযোগিতা বিভিন্ন জায়গা থেকে আসছে, বিশেষ করে প্রশাসন থেকে, এবং এই প্রশাসনের সহযোগিতার দায়িত্ব যারা নিরাম আমরা, নিয়া যে আমরা এটা দি কি না করলাম, আমরা দেখলাম যে কেউ ফুকরিত ফালাইরা, কেউ পালঙ্গর তলে অথবা সন্দুকর ভিতরে লুকাইরা, কেউ মাটির তলে গাড়রা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আমরা কি এত নিচে যাইতাম পারি মানুষ হিসাবে? আল্লাহ কোরআনো কইন যে মানুষ পশু তনে আরো নিচেও যাইতে পারে, কিন্তু আমরার মা বাবা আমরারে তো এই দুনিয়াত আনবার আগে এইরকম চিন্তা কোনোদিন করছইন না যে আমরা এত নিচে যাইমু করি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। দেখউক্কা আল্লাহ কিভাবে সৃষ্টি করেন। এই বাচ্চার রিজেক তো লেখা, এই বাচ্চার খানি ফানি কতদিন থাকবো সব কিছু লেখা। ইয়েস, অবশ্যই আমরা মানুষ হিসাবে উসিলার অংশ থাকবো, যে খানি ফানি লালন পালন করিয়া এই বাচ্চা এবং বাকি বাচ্চাগুলোরে বড় করার লাগি। সুবহানাল্লাহ। এবং এই বাচ্চার মাধ্যমে আমার রিজেকও কিছু আইতে পারে, আমি যদি মনে করেন বিক্রি করি অথবা যারা বিক্রি করেন। আল্লাহু আকবার। এবং এই বাচ্চা যদি ফিমেল হয়, এটার মাধ্যমে কি আরো ভবিষ্যৎ থাকতে পারে। দেখউক্কা রিজেকর সিস্টেম কিভাবে আল্লাহ সুবহানাহু ওয়া তাআলার সামনে। সেই হিসাবে আমি অনুরোধ করবো যে সবাইরে, যারা অন্য রিজেক কামানির লাগি চেষ্টা করেন, ইভেন প্রবাসী অকলর রিজেক দেশও কোনো সময় হুনা যায়, নিজর ঘরর মানষে কামানির লাগি চেষ্টা করেন, প্রত্যেকর হিসাব অইব। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অবশ্যই আল্লাহর কাছ থেকে আমরা আসছি এবং আল্লাহর কাছে আমরা ফেরত যাইমু। কিতা থইয়া যাইমু আর কিতা লইয়া যাইমু, কিন্তু হিসাব তো অইব। ফাইনাল অডিট যেটা, সেটা আল্লাহ সুবহানাহু ওয়া তাআলার সাথে, আর কারোর সাথে অইব না। মনে রাখউক্কা সব সময় যে অন্যর রিজেকর পিছনে এইভাবে দৌড়াইন না জানি, অবৈধভাবে রিজেকর গোলাম অইন না জানি। আসেন আমরা আল্লাহর গোলাম অই। তিনি অইলা আর রাজ্জাক, আর আমরা অইলাম মারজুক, যার কাছ থেকে, আর রাজ্জাকর কাছ থেকে আমরা রিজেক নেই। সুবহানাল্লাহ। এবং প্রত্যেকর রিজেক লেখা আছে, প্রত্যেকর রিজেক লেখা আছে। আমরা কি লইয়া যাইমু আর কি থইয়া যাইমু, এই লকডাউন সিচুয়েশনের ভিতরে আমরা নিজে ব্যক্তিগতভাবে আমরা নিজর একটা প্রশ্ন করি যে কি কারণে এই দুনিয়াত আইছি, কতদিন থাকমু, আর কতদিন আমরা এইভাবে বসবাস করব যে অন্য রিজেকর পিছনে আমরা দৌড়তে আছি। কোনো ফায়দা নাই ভাই বোন অকল, কোনো ফায়দা নাই। যাওয়ার সময় কিচ্ছু লইয়া আমি যাইতাম না, আপনেও যাইতা নায়। বালা কিচ্ছু করিয়া যদি যাইন কথা এবং কাজে, গোপনীয়ভাবে, খোলাভাবে, সেইটাও লইয়া যাইবা। এবং বালা যদি নইয়া যাইতে মানষে আফসোস করবো, তার মনর ভিতরে, তার দিলর ভিতরে আপনার লাগি দোয়া থাকবো যে, "ইস রে, অত বালা একটা ছেলে অথবা মেয়ে অথবা একজন মানুষ ছিল, অখন আর নাই।" এবং আফসোস করবো যে ওলা যদি আরেকজন মানুষ মিলে। সেই রকম মানুষ আমরা হওয়ার জন্য চেষ্টা করি। নিজে কথা এবং কাজে। আমরার বাচ্চাইন্তরে এক্সাম্পল দিতে অইলে আমরা নিজে এক্সাম্পল অইতাম অইবো। আল্লায় আমারে, আপনারে, আমরা সবাইরে তৌফিক দান করুক। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। রমাদান করিম, রমাদান মুবারক। দোয়ার ভিতরে আমরারে স্মরণ করবা, সিলেট টু লন্ডনরে স্মরণ করবা। চকুত পানি যেবলা পড়ে দুনিয়ার সব মানুষরে, মুসলমান অমুসলমানরে স্মরণ করবা। আর বিশেষ করি মুসলমান ভাই বোন অকল যারা মারা গেছইন, আল্লায় তারার এই করোনার কারণে, করোনা ভাইরাসর কারণে, কোভিড-19র কারণে যারা মারা গেছইন, তারারে আল্লায় শহীদি মর্যাদা দান করুক্কা, জান্নাতুর মেহমান বানাউক্কা, নবীন, সিদ্দিকিন, শুহাদা এবং সালিহিনর সাথে। আল্লাহুম্মা আমিন। আসেন, বাকি রমাদানর যে দিনগুলি আছে, আশা করি আমরার কপালো পরিপূর্ণ দিনগুলি থাকবো এবং সবগুলি থাকবো, এবং এই দিনগুলি এবং রাইতগুলির মাধ্যমে আল্লাহ সুবহানাহু ওয়া তাআলার নিকটস্থ বন্দা অইতাম পারি, আমরা খুব কাছে আইতাম পারি, যে মুত্তাকি, যে সেই তাকওয়ার কিছু কিছু, মানে কিছু কিছু ক্ষমতা আমরা অর্জন করতাম পারি, সেই তৌফিক আল্লায় আমরা সবাইরে দান করুক। আল্লাহুম্মা আমিন।